అందరికీ నమస్కారం। ఈ రోజు వీడియోలో ఒక హెల్తీ రెసిపీ అయిన పొనగంటాకుతో కందిపప్పు వేసి టేస్టీగా తాలింపు ఎలా చేయాలో చూసేస్తాము। ఇది మన కంటిలోని నర్వ్స్ ని బలపరచడానికి చాలా ఉపయోగపడుతుంది। అలానే బాడీ టెంపరేచర్ కూల్ డౌన్ చేయడానికి కూడా చాలా హెల్ప్ అవుతుంది। ఇంకా ఎన్నో మంచి బెనిఫిట్స్ ఉన్న ఈ రెసిపీ ఎలా చేయాలో చూసేస్తాము। ముందుగా ఒక హాఫ్ కప్ కందిపప్పు తీసుకొని 1-2 సార్లు నీళ్లు పోసి బాగా క్లీన్ చేసుకోవాలి। తర్వాత కొద్దిగా వాటర్ పోసుకొని ఒక హాఫ్ అన్ అవర్ దీన్ని నానబెట్టుకోవాలి। ఇది నానేలోపు దీనికి కావాల్సిన మసాలా పొడిని ప్రిపేర్ చేసుకుందాము। 2 టేబుల్ స్పూన్స్ ఎండు కొబ్బరి, 1 టీ స్పూన్ కారం, 6-7 వెల్లుల్లి రెమ్మలు వేసి మిక్సీ పట్టుకోండి। ఇలా మెత్తని పొడిగా చేసుకుని పక్కకు పెట్టుకోండి। నానబెట్టుకున్న పప్పుని ఇప్పుడు ఉడికించుకోవాలి। కుక్కర్లోనైనా సరే లేకపోతే ఒక గిన్నెలోనైనా ఉడికించుకోవచ్చు। కుక్కర్లో అయితే 2 విజిల్స్ వస్తే సరిపోతుంది। పప్పు మరీ మెత్తగా ఉడకనవసరం లేదు। ఇప్పుడు మనము వాటర్లో బాగా క్లీన్ చేసుకున్న పొనగంటాకుని ఇలా సన్నగా కట్ చేసి తీసుకోవాలి। ఇప్పుడు ఒక పాన్ పెట్టుకొని 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకొని ఆయిల్ వేడయ్యాక ఒక హాఫ్ టీ స్పూన్ ఆవాలు, హాఫ్ టీ స్పూన్ జీలకర్ర, 1 టీ స్పూన్ పచ్చిమిరపప్పు, 1 టీ స్పూన్ మినపప్పు వేసుకుని దోరగా వేయించుకోండి। ఇందులోనే 2 ఎండుమిరపకాయలు తుంచి వేసుకుని సన్నగా కట్ చేసుకున్న హాఫ్ ఉల్లిపాయలు, 3-4 వెల్లుల్లి రెమ్మలు దంచి వేసుకోవాలి। దాంతో పాటు కొద్దిగా ఇంగువ, చిన్న ముక్కలుగా కట్ చేసుకున్న 2 పచ్చిమిర్చి కూడా వేసుకుని 1 నిమిషము వేగిన తర్వాత కట్ చేసుకున్న ఆకునంతా కూడా వేసుకుని బాగా కలిపెట్టుకోవాలి। ఎప్పుడు కూడా ఆకులతో ఇలా తాలింపు చేసుకునేటప్పుడు ఆకంతా కొంచెం ఉడికి ష్రింక్ అయిన తర్వాత ఉప్పు వేసుకోవాలి। ముందుగానే వేసుకుంటే ఉప్పు ఎక్కువ అయ్యే ఛాన్సెస్ ఉంటుంది। కాబట్టి ఇలా ఆకంతా కొంచెం ష్రింక్ అయ్యాక ఇప్పుడు ఒక పావు టీ స్పూన్ పసుపు, రుచికి సరిపడా ఉప్పు వేసుకుని బాగా కలిపెట్టుకోవాలి। కలుపుకున్న తర్వాత మూత పెట్టి లో ఫ్లేమ్లో 7 నుంచి 10 నిమిషాల వరకు మధ్య మధ్యలో కలిపెట్టుకుంటూ కుక్ చేసుకోవాలి। 10 నిమిషాల తర్వాత ఆకంతా బాగా ఉడికింది। ఇప్పుడు ఉడకపెట్టుకున్న పప్పుని అందులో వాటర్ లేకుండా ఫిల్టర్ చేసుకుని ఇందులో వేసుకోవాలి। ఆ వాటర్ని మనము పప్పుచారులో కానీ లేకపోతే ఏదైనా కూరల్లో కూడా వాడుకోవచ్చు। ఒకసారి అంతా కూడా బాగా కలిపెట్టుకుని తయారు చేసుకున్న మసాలా పొడిని వేసుకోవాలి। అంతా కూడా బాగా మిక్స్ అయ్యేలాగా కలిపెట్టుకుని ఒక 2 నిమిషాలు కుక్ చేస్తే సరిపోతుంది। అంతేనండి, ఎంతో హెల్తీగా టేస్టీగా పొనగంటాకు తాలింపు రెడీ అయిపోయింది। ఇది కనీసం వారానికి ఒకసారైనా తింటే హెల్త్కి చాలా మంచిది। పైల్స్ ప్రాబ్లం ఉన్న వాళ్ళు కూడా ఈ ఆకుతో కొద్దిగా సూప్ చేసుకుని అందులో కొద్దిగా వెల్లుల్లి రెమ్మలు, మిరియాల పొడి వేసుకొని తాగితే చాలా హెల్ప్ఫుల్గా ఉంటుంది। చూసారు కదా ఎంత ఈజీగా ఒక హెల్తీ రెసిపీని మనం ఇంట్లోనే తయారు చేసేసుకోవచ్చు। ఇది చపాతీల్లో కానీ రైస్లో కానీ దేంట్లోకైనా మంచి కాంబినేషన్ అండి। రైస్లోకి అయితే నెయ్యి వేసుకొని ఉట్టి ఆకు కూడా వేసుకొని తింటే కూడా చాలా బాగుంటుంది। మరి ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ఒక లైక్ కొట్టి మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి ఉపయోగపడుతుంది అనుకుంటే షేర్ చేయండి। మరిన్ని వెరైటీ రెసిపీస్ కోసము మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసి పెట్టుకోండి। ఈ రెసిపీ మీకు ఎలా అనిపించిందో మీ ఫీడ్బ్యాక్ని తప్పకుండా కమెంట్స్లో షేర్ చేసుకోండి। మరొక కొత్త రెసిపీతో మీ ముందుకు వస్తాను। థ్యాంక్ యూ ఫర్ వాచింగ్। నమస్కారం।